สบายดี สบายดียามมื้อเช้าเนาะ FC บ่าวแพงเบิดสู่ผู้สู่คนเด้อ มื้อนี้บ่าวแพง สาวแพง ป้าเมา บ่าวกัปตันเนาะ สิพากันไปเก็บหินพี่น้อง ผู้ใหญ่บ้านประกาศว่าให้ไปเก็บหินเฮือนละ 20 ก้อนเนาะ มาเฮ็ดสะพานพี่น้อง เพิ่นสิสร้างสะพานอีกแล้ว บ้านนาโมงเฮาก็ได้ มื้อนี้ก็สิพากันไปเนาะ สร้างกันเจือน สร้างกันเจือน สร้างสะพานพี่น้อง เพราะว่าสร้างมาปีหนึ่งมันทรุดโทรมแฮงเนาะ หลังจากน้ำห้วย เอาขอนไม้มาถล่มทลายขัวบ้านนาโมงเฮา มันก็ทรุด ปีนี้เพิ่นก็ประกาศใหม่ เก็บเงินเนาะ เก็บเงินนำเฮือนละ 1,000 บาท แล้วก็ให้ประชาชนไปเก็บหินอีก หลังคาละ 20 ก้อน หรือว่า 20 ก้อนนั่นเองพี่น้อง เพื่อมาเฮ็ดสะพานเนาะ เพื่อมาเฮ็ดกันเจือนนะ นี่ก็มาอยู่เฮือนป้าเมาเนาะพี่น้องเนาะ นี่ละ สบายดีละ สบายดีพี่น้อง น้องบูม กำลังเตรียมเครื่องเตรียมของสิไปเก็บหมากขี้หินพี่น้อง แม่น ได้หยังเนี่ยไปกิน ว้า ได้หยังสาวแพง ได้แจ่ว ได้ โอ้ แจ่วที่น้ำพริกหมากหุ่งบ่ น้ำพริกหมากหุ่งพี่น้อง อ้าว กระซ้ำเลย บ่าวกัปตันกำลังเช็ครถไถ ป้าเมาเฮ็ดหยัง โอ้ ยังใส่ชุดนอนอยู่ป้าเมานะ สบายดีพ่อแม่พี่น้อง เสียงเผาเลย บ่ต้องเอาหยัง คนมีสีมือไปบ่ต้องเอาหยัง ไปเอาอยู่โคก มื้อนี้กะเตรียมสิไปเก็บหินเนาะ ชาวบ้านน้ำโมงของเฮาเพิ่นระดมกันออกไปเก็บหินเฮือนละ 20 ก้อน อันแม่ฮ้างนางหม้ายบ่มีผัวกะสิเฮ็ดจั่งใด๋ละบาดนี้ กำลังใช้หัวสมองอย่างใหญ่ บาดบ่จักเสลด บ่จักขี้กระเทยน้ำลายมันอั้นในสมองนี่ ใช้สมองอย่างหนักเลยพี่น้อง ก็เลยคิดว่าสิใช้บ่าวแพงบ่าวกัปตันแล้วว่ะ บาดมันเป็นความโชคดีของเพิ่น หัวเจียหลังเอามาให้เรียบร้อยแล้ว เมื่อวานนี่หมากขี้หินหั่นน่ะ บ่ กับอ้าวย่อเมาแล้วเอามาให้ โอ้ย อีหยังหั่นน่ะ เอามาให้ป้าแล้วเพิ่นว่าเมื่อวานนี่ อ๋อ เรียบร้อยแล้วของข่อย หน้าบ่าวบุญเรืองบ่ ฮะ ไปโคกหน้าบ่าวบุญเรืองบ่ น้องกัปตันกำลังขับรถ กัปตันขับรถวีโก้เนาะ วีโก้คอยาว กัปตัน มายามใดเห็นแต่ต้นหมากหุ่งเตี้ยนี่ ป้าเมานี่ เห็นแต่ป้าเมา หมากก็โธ่พี่น้องเอ้ย เทิงดกเทิงยาว ป๊อดโธ่ ป้าเมา ป้าเมา เตี้ยๆ เจ้าก็มีลูกดก พี่น้อง พิลึกว่าลูกดก อันนี้เบิ่งเตี้ยๆ จั่งใด๋พี่น้องเอ้ยนี่นะ ป๊อดโธ่ ลามๆ อันต้นหมากหุ่งต้นนี้ หมากเฟือง อ้าว ท่านน่ะก็สิไปใช้อันน่ะ เฮ้ย เออ ไปพักแจ้งได้สิ สิไปเมี้ยนเฟือง สิไปเมี้ยนเฟืองอยู่ไส อัดเฟืองแล้ว อยู่หน้า เออ อัดเฟืองแล้ว สิไปขนเฟืองเขาไว้ ถือเสียม ถืออันน่ะคือแท้ เออ ถือเสียม เห็นหยังก็ขุด เห็นหยังก็ขุด เออ ทางนี้พี่น้อง เสนาอามาตย์หลาย เสนาอามาตย์ ป๊าดโธ่ เจ้ตู้เย็น เจ้ตู้เย็นไปไส เจ้ตู้เย็น อยู่เฮือนคือเก่า ไปจำหันกับบ่ทัน โพดเลยได้เจ้านี่นะ ไปหากระสันต่อ ไปเลย ตัวเองสันต่อ อ้าว FC พ่อใหญ่อะย่อนี่ พ่อใหญ่ขี้เมานี่ เล่นสิมาพันได้อยู่มา กินเหรออะ สบายดีดู ไปไสมื้อนี่ ไหว้เฟืองเฮ้ย สิออกไหว้เฟือง เซาเมาแล้วบ่นี่ ก็หากระทรวง หากระทรวง สบายดี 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 คือเก่า คือเก่า ผักกุ่ม คั้นส้มแซ่บๆ เฮ้ย สบายดีพี่น้อง ป้องปายเบิดสู่ผู้สู่คน ญาติมาโฮมกันพี่น้อง ญาติมาโฮมกัน ญาติที่มากันด้วย เก็บหิน เก็บหิน มื้อข่อยสิไป ซุมเจ้าก็สิไปไส ไปเก็บหิน เก็บหินมาเฮ็ดเวียกร่วมพี่น้องเอ้ย นี่แต่ญาติพี่น้อง พี่น้องเอ้ย อ้าว มื้อวานนี่บ่าวกัปตันไปอันเบิ่ง เฮาก็เฮ็ดกับเวียกงานการบ้าน แม่น พ่อบ้านเพิ่น เอามาเผื่อเพื่อนมา ก็ซุ่มกันพี่น้อง ตกลงเงินดีกันว่าไปเก็บหินกับไปเก็บหินพี่น้อง แม่น ไปเบิดบ้าน เก็บ ยังหลายอยู่เรา อันช่องหมู่สามนี่ น่ะ อย่าไปได้ทางผู้ใดเบิดแล้วได้เขาถูกเอาแล้วว่านี่ ใช่ นี่ไปเอาในนี่นี่ คนพายประธานนี่นะ หินน่ะ ประธานนี่บ่อึด เออ เออ อึดยังหิน นี่นี่ลงไปนี่โลด ปะลงไปนี่กันลง นี่มันทางไปนี่ ก็มีอะ โอ้ยเนาะเขาจำ เออ ไปถูกเอา ไปอันนี้ไปเอาอยู่บุญนะถูกเอา เอานั่นไปถ่ายหน้าเขาอันตักไอ้คน นะ เออ มันมีทางลง เออ นี่แหละลงไปนี่กัน พี่น้อง รอลุ้นรอชมตอนไปฮอดห้วยเนาะ บ่าวแพงก็สิโจ้คลิปไว้ก่อนเด้อ พี่น้อง ตอนนี้ก็มาฮอดห้วย พากันขนขึ้นเนาะ บ่าวแสง นี่แหละพี่น้อง บรรยากาศอยู่ห้วยนาโมง พากันมาเก็บหินเนาะ มาหลาย มาพ้ออาจารย์ชิด อันนี้อาจารย์ สวัสดีพ่อแม่พี่น้อง อาจารย์ชิดกับป้าเมามาเจอกัน พ้อกันแต่บ่ได้นัดเด้อพ่อแม่พี่น้องมื้อนี้ มาแบบบ่ได้นัดเนาะ มาแบบบ่ได้นัด ยังมาพ้อกันเลย ยังว่า มาจ๊ะเอ๋ในโกนห้วย จ๊ะเอ๋ ทั้งนั้นผู้ข้ามาทั้งฝั่งพุ้น เออ ป้าเมามาทั้งฝั่งพี้ มาเจอกันอยู่บ่อนกลางเลยพ่อแม่พี่น้อง เออ ปะทะกันเลยยังว่า ต่างคนต่างมาหน้าที่เจ้าของมาเจอกัน นั่น จุดหมายอันเดียวกัน ผมว่าแม่มาแล้วเว้าแล้วก็ได้ แม่น สบายดีพ่อแม่พี่น้องกันเด้อ สบายดี สบายดี อ่ะ เครื่องเมาหลาย สบายดีคือกัน วันนี้กะพี่น้อง หินกะถือว่าขนขึ้นไปได้หลายเลยเนาะ ใกล้พอแล้วพี่น้องเอ้ย อ้ายมาก่อนนะอ้าย ขนหินเป็นอยู่ท้องกัปตันกับสาวแพงเนาะพี่น้อง อ้ายออกเฮ็ดงานหลายกว่าอีหล่า นี่ก็มาจุ่มซุ่มพี่น้องเอ้ย เครือญาติพี่น้อง เออ ป้าเมากับจันขิดนี่เจ้าว่านัดกันอยู่จ้ะ บ่ได้นัดดอก ได้นัดได้ ย้อนบุญพลาเด้เนาะ โลดแล้ว หลังน่ะเพิ่นแชทไปถามเพิ่นว่าได้หินละบ่เพิ่นว่า เออ บ่ได้สิเก็บมื้อ เพิ่นสิเก็บเมือให้เพิ่นว่า เออ ก็เลยตอบกันอยู่ บ่ได้คิดว่าสิอยู่ในห้วยอันนี้ มาตื่นกัน ไว้คือสิให้ร้านแท้ผู้ข้านี่ เฮ้ยเสีย thank you และพ่อแม่พี่น้องผู้ข้าก็สิบ่ได้อยู่นำเพิ่น บ่ได้กินข้าวนำเพิ่น เพราะว่า สิเมือก่อนไว้ โดยได้นัดกันกับน้องชาย น้องชายสิไปหาน้องชายอีก เออ น้องชายของ หมาแหบ เพิ่นคือสิฮู้จักเนาะ หมาแหบ เออ ฮู้จัก เออ ไปช่วย โดย ของแม่นี่นะ ของเฮานี่ เอามา เดี๋ยวใส่กะปูไว้ กะปูบ่ ใส่กะเดียวนะกะปู กะปูมาตีกินเขา พี่น้อง หินเฮาก็ได้เป็นที่เรียบร้อยเนาะ มีจานขิดแล้วก็น้องหนูนา บ่าวเต้ยมาขนซอย โอ้ ถือว่าร่วมแรงร่วมใจกันแป๊บเดียวพี่น้อง บาดนี้ซุมเฮาก็สิไปหากิน แม่น หาอยู่หากิน เฮ็ดหยังสามัคคีมันก็แล้วไวเนาะพี่น้องเนาะ สามัคคีกันนะ แป๊บเดียว เพิ่นแล่นบึมบั่มบึมบั่ม เต้ยเองมีแต่เอาก้อนใหญ่ ๆ ไปพี่น้อง บาดนี้สิพากันไปหาอยู่หากิน มากินข้าวห้วยเนาะ รอติดตามรับชมที่ช่องบ่าวแพงพี่น้อง กินข้าวนะ บ่มีสัญญาณแถวนี้ เดี๋ยวน้อยบ่เต้นดอกได้นี่ หลังจากที่เก็บหินเรียบร้อยแล้วก็มาต่อด้วย หาอยู่หากินพี่น้อง นี่เด้เขียดน้อย เนี่ยไม่ใช่ขุบได้แล้วมันปล่อย ไม่ใช่แหละ น้ำบ่าวแพงพุ้นเด้ อีหลาคือบ่ อีน้อยคือบ่ไปหิวเอาสิเขาเอาไปทะลาดีหมูสิกินบุก เดี๋ยวนะ โอ้ยเจ็บไปแล้ว โอ้โอ้โอ้เจ็บติดแตก ดื้อ พี่น้อง ก่นปู เอ้ย ขี้เหล็กกินเนาะ มันยามนี่พี่น้อง จี่กินแซ่บๆ แล้วมันยังไปใช้เลย ข่อยบ่มีน้องเด้อ อย่ากัดข่อย แล้วเราไปใช้แล้วเขียด แล้วบ่เห็น โอ้ย หายตัว เหี่ยละแสง โอ้ เอาเลย เอาพายกระเป๋าให้แม่อะ ไปถ่าย ไปละ ละ เก็บ ขวดด้วย นี่ตัวนี้กำลังมันเลย ตัวนี้ของพาละไงบ่ดี เขียดอีโม่พี่น้อง เอา ไปไว้พาละไงปลาเมา ตุกน้ำเด้อ ไปเอาเด้อ ตุกน้ำ เอาไว้พะลานหิน หาแถวนี่ก็พอแล้ว บ่ต้องไปไกลดอก พาละไงบ่ดีอะไรนั่น อีหยังอัน โอ้ เดี๋ยวๆ งัด โอ้ย งัดเอาอีหยัง นั่นได้ นั่น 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 มันหลายเด้อ ค่อยๆ ค่อย ๆ นี่ กระปู กระปู งัดเอาอีหยังวะ นี่พี่น้อง หมานๆ พี่น้อง หมาน ค่อย ๆ ถือเกลือมายำอยู่ปลาเมา โอ้ย เฮ้อ อ้าว มันก็บ่บอก เอาว่าสิปิ้งซี้นแห้งเนาะ บ่ดีเอาหัดเกลือ ปิ้งแล้วซี้นแห้ง ปิ้งซี้นแห้งมากินกับตำบักหุ่ง เกลือบ่ได้ถือ มีแต่ว่ากะไพร กะไพร ยังดีนะ มหาโจรพกกะไพรตลอด ลืมเนาะ โจร กะไพรขาดทงนะเฮา มีแต่มือไปคล้องน่ะ แล้วมันขาด เดี๋ยวเขามาจกเอา อีหล่าจักแม่นยัง อีหล่าไปบ่ได้เพิ่นน่ะ โอ้ มันบ่ไป ข้านไปทางผู้อีหล่า ปลามาเบิดกู้คน ปลาให้น้องบอสอยู่กับป้าป๋าติมื้อนี้ เออ ขายของพร้อมอีก เบิดเสียง ปลาโทษพี่น้อง ปลาได้เก็บหมอ ได้เก็บหมอ จะมาทำอะไรไม่ได้ นี่หมากหอยนะ ปลาเมาหน่วยใหญ่อะดิ เฮาบ่เห็นเห็ดหมากหอย นี่นะหมากหอย อีหล่าเบิ่งตกเด้อลูก พี่ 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 ผู้อ้อมไปทางเอื้อยผู้ พี่ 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 ไปขอขวมพี่ลูกหล่าผู้ ไล่อยู่ปลาดุก หลายอันนี้ ปลาดุกปลาขาวหลายเด้อวัง อ๋อ โทษปลาดุกปลาเมา น้ำใส เหลียวเห็นเบิดโตปากอะ เออ ปลาที่บกแล้วน้ำขาด โลดลงมา มาซะ มือใหม่มาซะ รอบสองจั่งได้ ค่ะ ค่อยๆ ไปลูก ไปข้างๆ พุ้น มา เอา เอา พากันตกซะเด้อ นี่เด้ นี่ ความไปนะแม่อีหล่า อีหล่ายืนจึก ยืนจึก ข้าววังนี่เคยเอาไปลาบแล้วได้ นี่แต่ขี้หยิบอะ เข้า กระดาษปลาซิว นี่ย่างไป ไปเอานะแม่น้ำกินนะผู้บ่าวทั้งหลาย น้ำกินบ่เอาปะมาเลยเลยพุ้น นี่ค่ะ นี่ปลาซิวเห็ดปลาแปะด้วยนะ อีหล่าผจญภัย เอานะครู เอาเปิดไว้ หาเขียดก่อนผู้ ผู้ ไปขุบเขียดน้ำอ้ายผู้ นั่นๆ เพื่อไปกินข้าวเหรอ ปัดยิบก่อนแม่เอา ไปลักเขียดน้ำอ้ายแพงก่อน เอาแม่เสียมนี่ เอาแม่ไปซับผ้าหน่อยครับ เอาเสียมนี่ ผู้ อยู่วางเทิงน่ะเขียดหลายบ่จัก ลอยมาลัดนำอ้ายพี่ลอย ได้จักโต สาม ได้สาม สามตัว ตัว หลายอยู่ หลายอยู่ จะหาฮอดนี่ฮอดพุ้นได้อยู่ มา มาสิลัด กูเคยหากินก็หาเป็นเนาะ ขุดมาจ้ะ ขุดมานี่ โดดลงมานี่บ่รอดจักโตเลยนี่ เดี๋ยว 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 เออ ดิ เออ หาเขียด เฮาลืมถือเกลือเนาะ ลืมห่อเกลือ ดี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  ผู้เต้นดองแดงดองแดง ป้าอีลอยผู้ เขียดนำอ้ายแซง เขียดน้อยอายุ อ้าว ออกแล้วแหละ ออกในตามันแล้วแหละ อีหลีติ นี่ ของอีลอยได้สะ เอาของหาว่าเขียดต้น โอ้ย พวกงานในอันนี้ นี่ไปนี่ ทันบ่ทันครับ โอ้ ดงเด้ง ดงเด้ง เดี๋ยวไม่ได้ บ่าวแสงหากินเป็นพี่น้อง ได้เอา ได้เอา พอหีบเลย พอปิ้งเลย เขียดโม่ แม่น เอาเสียมให้อ้ายเรียบร้อย มึงบ่ได้นะ เอาเสียมให้อ้ายนะ เอาแสง ผู้ค่ายบ่จัก ค่ายเด้อ นั่นเห็นบ่ ได้เอา ได้เอา โอ้ย ได้ว่าคนหาเป็นเนาะ เขียดน้อยประมาณ โอ้ย มันออกคือเก่าแพง ของตาหมูกงอยู่ โอ้ย เขียดน้อยหลาย อันนี้ปลาเมา เขียดหลาย คันบ่เอากระต่ามาใส่ ของอีลอยได้ของเนี่ยได้สะ ของพระนั่น บ่และมันบ่ได้ห่างนะนี่บ่ เอามาใส่เขียดน้อย ไปแม่ไปเอา เอาเลย เอาของไปใส่น้ำอ่านนะ ผู้ชาย ผู้ชาย ทำให้แม่เลย เรื่องหูดีใจเดี๋ยวมันเลิก ปูคายพี่น้อง นะพี่น้อง เออ ปูคายหรือกบ เฮ้ย มา มา ได้หยัง ปูคายหรือกบปูนา นี่ นี่ ใช่ ปูนา ปูนา นี่ ประมาณ พูดเกาะในอีลอย อ่ะ บุ้ม มันอีกอันนี้ เนี่ย จกอีก กบไปจักบัดนี้ เบิดแล้ว ว้าย ปูคาย ปูคาย กระปู ปูคาย ปูคาย ได้พ่อหีบแล้วได้เขียดนี่ บ่าวแสงได้เอา ได้เอาเขียด โอ้ กูเซ็งเลยไปสิ นี่กูสิหลับอยู่นี่ นี่ แค่นี้สองทางมันสิแปลนให้ คลิปนี้เบิ่งชมยาวๆนี่เนาะพี่น้องเนาะ เขียดหยังอันนะ เขียดเหลือง อันนี้ปลาเมา ฮะ กบมันอยู่นี่แหละ กบบ่ จัก เดี๋ยวๆ เจ็บเนาะ เดี๋ยวๆ โอ้ ตัวเดียวนี่ อันนี้ ดังไฟถ่าโลดทางน่ะ ดังไฟเด้อ ดังไฟ เอาๆ นี่ๆ สิ ดน้อย โอ้ย เขียดน้อย ระวัง กบดีๆ นี่ นี่ กบ ยก เอ้า เขียดน้อยนี่บุ้ง เขียดเต็มอยู่ ไหนดิ โอ้ย เขียด นี่กูบ่ได้ บ่ทันจักโต จักกูสิเก็บโตได้ บ่ได้จักโต อันนี้ เอา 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 แพง เอา บ่ได้จักโต โอ้ย เขียดปลากราย เขียดน้อย นี่ โอ้ย เขียดกู เนี่ย เขียดน้อย ถึงเขียดโม่ นั่น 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 ลอยเอาทำไม โอ๊ย อันนี้ นี่ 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 ป้าเมา ป้าเมา กูเขียดบ่เป็น เอาเขียดอิหยังนะ เขียดหมากเหลืองลูก มันออกขมๆ เขียดหมากเหลือง แม่น เขียดหมากนาว บ่แม่น เขียดตัวยาวๆ เอวยาวๆ เขียดอิหยังวะ เขียดจิก เขียดจิก นั่นเลย นั่นเลย ตัวใหญ่นึงเลย ยอดแล้ว ในมือมึงนั่น โอ้ย เสียงหัวก็มีแต่ขี้กันเยอะ ขอโทษขออภัยหลายๆ เด้อพี่น้อง เอามาเสียมกูไปเสียง โอ้ ตัวใหญ่ บ่าวแพง บ่าวแพงสับสนไปหยาด จะหยาดเสียมบ่าวแสงแล้ว สิแต่เสียมคนละอัน ล่อไอ้โดนมาใส่มือกู เอา เอา อีกเลย กูไม่ ไปแล้วตัวบักใหญ่นี่ใช่ เดี๋ยว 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 อันนี้นี่ ไร เสร็จนี่ ตัวใหญ่เติบ คลิปหาอยู่หากินกะยาวเติบเด้อพี่น้องเด้อ ยาวสมมาพระควร คลิปนี้กับยาวแล้วกะสิขออวยไส้ให้พรให้พ่อแม่พี่ป้าน้าอาเนาะ ทุกๆ คนที่เขามาเบิ่งมาชม คลิปการทำมาหากินซอกอยู่หากินนี่เนาะ ขออวยไส้ให้พรเบิดทุกคนจงมีสุขภาพแข็งแรง ขอให้มีแต่ความเจริญความผาสุก คิดการงานสิ่งใดขอให้สมความมุ่งมาดปรารถนา พ้อกันคลิปหน้าเด้อพี่น้องเด้อ ว่าสิมีหยังให้เบิ่งให้ชมอีกเนาะ ช่องบ่าวแพง อย่าลืมกดติดตาม กดไลค์กดแชร์ให้เด้อพี่น้องเด้อ สำบายดี สำบายดี โอ้ พ้อกันคลิปหน้าเนาะ